잠을 자도 머리가 아프고 하루 종일 피곤하네요. 코로나 이후 불면증으로 힘들어하던 65세 남성 환자분이 있었어. 잠이 잘 오지 않으면서 1년 넘게 고통을 겪었다고 해. 수면 유도제를 먹지 않으면 잠들기 어렵고 자고 나서도 두통과 피로가 남아 일상생활이 힘들었지. 농사일에도 집중이 안 되고 가족들은 코골이와 잦은 악몽을 걱정했어. 우울감도 심해지고 당뇨, 고혈압 같은 만성질환까지 겹쳐 건강이 많이 안 좋았나 봐. 최근 코슬립 수면의원에서 수면다원 검사를 했더니 단순한 불면증이 아니라 수면무호흡증 진단이 함께 나왔어. 지금은 양압기와 비약물 치료를 함께 받으면서 조금씩 수면의 질을 회복해가는 중이야. 불면증이라고 생각해도 실제로는 다른 수면 장애도 있을 수 있어. 잠을 자도 개운하지 않다면 수면만을 진료하는 코슬립 수면의원에서 확인해보는 거 추천할게.